자, 여기도 좀 정리를 해라 이제 얘들아. 여기로 빠지는 이산화탄소 신경 쓸 필요 없는 것 같고, 여기 정리하고, 이거 왜 안 돌아가? 이게 왜 우선순위가 낮아졌지? 8 됐죠? 여기 지워주고, 여기 지우고, 여기 다 지우고, 요거 지우고, 요거 지우고, 요거 지우고. 됐다. 아, 좋아요. 자, 이제 여기를 맞춰줍시다. 자, 이렇게 여기도 4칸, 그리고 여기도 4칸. 좋아. 자, 이렇게 해서 여기도 조각상 하나씩 가지고, 여기도 조각상 하나씩 가지고. 됐어. 그리고 요거 치워주고, 이제 요거 치워주고, 여기 심석도 싹 다 날려버릴까요? 요즘 오래 걸리긴 할 텐데 심석 날려버립시다. 자, 그리고 여기 청소 한번 하고, 여기 지금 돌아갑니까? 이거? 펌프 중이 아니야? 전기 펌프 배관 한번 볼까요? 배관 빠져나가죠? 제대로 되죠? 아, 이거 일로 안 빠지네. 아, 여기가 지워졌구나. 우선순위 높여봐. 자, 아, 이래가지고 이랬구나. 자, 여기 빨리 지워줘. 자, 그리고 철거해서, 그럼 애들 손도 제대로 안 씻었겠다. 샤워도 제대로 안 하고. 그래서 이게 지금 물이 멈췄구나. 물 계속 써야 되는데. 자, 돌려주고요. 됐죠? 좋아요. 훌륭하네요. 자, 이제 물도 빠지고, 여기 이제 얼음도 이제 빠져나갈 겁니다. 증기광합선 돌리면은. 자, 물도 지금 돌아가고 있고, 전해조도 돌고, 샤워실도 이제 다시 작동하겠죠? 좋아. 손도 이제 씻을 거고, 이쪽에 심석 이제 캐고, 여기는 이제 볼장 다 봤죠? 여기도 이제 다 돌렸으니까, 여기에 있는 점맥폐균 없어지면은 이제 나중에 돌리고, 여기 이제 나중에 또 이제 이어서 해주도록 합시다. 여기 다 됐고, 이쪽 다 됐고, 지금 여기 오염된 물 식중독균 많이 안 쌓이고, 여기도 됐고, 여기 다 됐고, 이쪽에 요거 소독해야겠다. 요거 소독해라. 자, 아, 이거 소독 안 되나? 이거? 저 핵팩은 많은데? 얘를 한번 이쪽으로 뺐다가 넣어줘야 되나? 이거를? 슬라임 창고를 어디 하나 가긴 가야 될 것 같아, 내 생각에. 요런 데에 자꾸 넣으니까 슬라임이 계속 절로 들어가요. 여기도 지금 오염된 산소 나오니? 여기도 일단 슬라임을 뺄게요. 자, 슬라임 빼가지고 부사에서 붙여놔봐. 자, 슬라임 저쪽으로 빼. 이거 정리하고. 됐어. 자, 이쪽 빼버리고, 여기를, 자, 여기 있는 슬라임 창고 하나 가자. 여기 복사해서 붙여놓고. 자, 여기도 이제 좀 정리 좀 해, 얘들아. 여기 왜 정리 안 하지? 저 자판기는 뭐 하는 거예요? 자판기에서 아이템 나와요. 창고를 슬라임 창고로 하나 갑시다. 안 되겠다. 여기다 갈까? 요런데? 여기다 하나 갈까요? 슬라임 창고 이쪽으로 하나 갑시다. 자, 광물 소독기를 한 4개? 4개 정도 가가지고. 잠깐만, 어딨어? 기초, 온도에 있죠. 요거 일단 정리를 좀 하게 하자. 여기 정리 좀 해봐. 여기 정리하고, 이것도 정리해, 얘들아. 정리 좀 하고 나서, 자, 슬라임 창고 가는지 하죠. 치워주고, 얘도 치우고. 됐어. 여기 다 정리됐고, 여기 끝났죠? 여기는 이제 오염된 산소는 어차피 안 떨어지니까. 됐어. 점토. 여기에 어딨어? 유기물. 슬라임 없지. 됐죠?
여기 근데 여기 오염된 산소가 어디서 자꾸 스물스물 나오냐? 산소 정화기가 있으니까 뭐 돌아가겠죠. 여기도 정화기 하나 가자. 자, 산소 정화기 하나 이쪽으로도 하나 가지고. 자, 증기관열차 물 어네요. 아, 이거 좀 돌려줘야겠는데? 이거 어쩔 수 없이 이거 좀 돌려줍시다. 요거. 자, 전해조 좀 돌려요. 전해조 돌리고 다시 이거 녹조 탈산기 또 꺼. 좋아. 또 꺼주고 전해조 이거 활성화해. 좋아. 물 좀 팍팍 돌아라. 물이 너무 안 돈다. 얘들아 물 좀 써라. 물 좀 써. 아, 물이 지금 사용량이 너무 적어서 그래 이거. 여기도 가고 있는데 이것도 가. 야야야. 벌레목도 만들어 계속. 자, 이거 켜줘. 됐어. 벌레목도 만들어. 자, 이러면은 이제 좀 녹을 거야 아마. 물을 좀 쓰니까. 일단 이거 정리 다 하고. 자, 슬라임 창고를 이쪽으로만 갈까? 슬라임 창고 하나 갑시다. 어디다가? 여기. 슬라임 창고 한 2개 정도 해가지고 계속 왔다 갔다 돌리는 거지. 지워주고 이런 거. 자, 이거 다 점액폐균에서 오는 거죠? 이거 다 슬라임에서 나오는 거지 이거. 이게 뭐야? 펀갈 스포는 뭐야? 이게 뭐지? 펀갈 스포? 잠깐만, 저런 것도 있어? 점액폐균? 슬라임에서 100만 마리 살고 있고. 아, 이 슬라임을 빨리 이거 소독을 해줘야 되는데. 자, 일단 여기 정리 좀 빨리 해 얘들아. 여기 안 닿나? 안 닿나요? 닿는데 애들이 안 치우네. 좀 기다려야겠네요. 자, 여기 정리 여기도 하고, 여기도 정리해주고, 여기도 정리하고. 여기 정리를 왜 이렇게 안 하지? 6순위로 해서 좀 정리를 좀 시킵시다. 여기 싹 다 해 얘들아. 정리해. 그냥 염소로 가득 채워요. 염소방에다 놔둘까? 그런 것도 괜찮긴 한데, 근데 그래도 팍 죽지는 않더라고요 보니까. 염소에다가 해도. 됐어. 좋아. 그래서 잘 되고 있고, 증기간헐천은 지금 뿜어 나올 겁니다 아마. 뿜어져 나오면은 요거 다 쓰고 하면은, 요거 왜 비활성화된 거 이거 빨리 스위치해 얘들아. 아, 요거 때문에 그렇구나. 이거 지금 정리 작업 때문에. 자, 우선순위를 다시 낮춰줘야겠는데. 정리를 다시 5로 해 얘들아. 미안하다, 내가 잘못했어. 6순위로 했더니 지금 작업이 딴 게 밀렸다. 자, 5순위로 해 일단. 자, 됐어. 그 여기 심석 날려버리죠? 요거 왜 계속 안 돌지? CO2 제거기. 이거 펌프 중이 아니라고? 잠깐만, 왜 이게 안 돌지? 똥물. 아, 여기도 끊겼네? 아하, 잠깐만요. 예, 빙고님 어서오세요. 예, 슬라임 지역 엄청 많이 정리했죠? 여기 정리해. 빨리 이거 만들어. 아, 그래서 이게 지금 안 돌았구나. 지금 아직도 지금 샤워기를 안 쓰고 있어요 애들이. 샤워기를 빨리 써야겠다. 샤워기 좀 써. 액체가 됐다. 이제 돌죠? 자, 이제 돕니다. 액체 돕니다 이제. 좋아, 액체 돈다. 좋아. 이러면은 이제 여기 증기간헐천도 이제 온도 올라가겠죠. 온도 올라가면은 먼저 또 그 순서대로 또 꺼주죠. 자, 잠깐만. 더워. 켜주고. 좋아. 슬라임 지역은 진짜 많이 정리돼가지고 이제 요만큼 지금 산소도 엄청 깔끔해졌죠? 여기 다 정리해 얘들아. 정리하자. 보안문은 자동으로 할까? 자동으로 해. 자, 요거 없애주고요. 자, 여기 이제 요 옆도 한번 싹 정리하죠. 여기도 메쉬로 해서 여기 마무리해주자. 이쁘게 좀 지워줄게요. 여기도. 자, 사다리로 이쁘게 좀 지워주고, 여기도 메쉬로 이렇게 해서 자, 이쁘게 정리해줄게요. 여기 이제 나머지 정리해버리자. 그리고 여기 심석 날려야죠. 여기도 날리고, 이산화탄소 돌고 있고. 자, 이제 아마 여기 온도가 올라갈 거예요. 이제 슬슬 증기광원천 이제 도니까. 됐어. 자, 빠르게 돌려 얘들아. 그리고 우리 수동 손세정제는 없죠 이제.
수동으로 하는 거 요거밖에 없구나. 요거 세면기. 여기도 자동으로 할까? 여기 근데 자리가 괜찮나? 잠깐만, 액체관이 6이었나? 요거죠. 수동 센서 손세정제를 가려면은 관이 좀 놓기가 어렵네. 브릿지로 하면 여기도 자동으로 갈 것 같은데, 브릿지 잘만 놓으면. 잠깐만, 요거는 그냥 위로 빼면 되고, 브릿지 하나 놔보자. 자, 액체관, 배관, 액체관 가교, 이렇게 해서 액체관을 일로 뽑아. 얘가 더러운 데 여기지. 그리고 이렇게 뽑아. 자, 이렇게 해서 이것도 자동으로 가자. 자, 여기도 그 이제 오염된 물 짤 필요가 거의 없게 만들어 줍시다. 여기 지금 수소 돌아가고 있고요. 수소 발전기. 좋아, 잘 돌아가네. 자, 이제 온도가 좀 올라가겠죠? 아무래도 이거 돌다 보면, 이거 쓰다 보면은 물 좋아, 온도 올라갔다. 1도까지 올라갔어. 자, 오염된 물 계속 돌고 있고, 식중독균은 6,000마리. 많이 줄었네요. 아까 6만 마리였는데 많이 줄어들었어요. 여기 지금 이제 점액팩은 다 죽었죠. 이제 다 죽어서 여기도 이제 또 잘라도 되는데, 여긴 천천히 정리해주자. 여기는 지금 당장 중요한 구역이 아니야. 위쪽은 이제 무시하고 요 아래쪽 개발을 위주로 합시다. 자, 정리해주고, 요 표백서, 요 손세정대 요거는 여기도 하나 가면 괜찮나? 손세정대, 샤워실 또 여기 하나 가고, 여기 샤워실을요 여기로 갈게요. 하나를. 샤워실은 왔다 갔다 하면서 씻지는 않지. 그러니까 샤워실은 필요할 때만 쓰니까 배관을, 샤워실을 여기 하나 가요. 자, 여기 하나 가지고 여기로 가지고 여기에 손세정제를 놓자. 여기다가. 자, 지워주고, 의학에서 손세정제로 갑시다. 자, 치워봐. 지우고 손세정제로 놓을게요. 청소 한번 해주고, 청소해주고, 여기도 청소해줍니다. 자, 물 때문에 여기 물 들어왔죠? 자, 그리고 여기 다 정리돼 있고, 물 없죠? 이제 물 있는데 없죠? 정리해주고, 질척거리는 말 없애게. 됐어. 자, 됐죠? 그리고 여기로 샤워실. 자, 여기로 배관을, 뭔 소리야? 괜찮나? 네, 수현님 어서와요. 자, 여기 요렇게 해서 배관 이쪽으로 빼줘. 됐어. 그러면 여기 우선순위를 높여서 여기 작업해주고, 작업해줘. 됐어. 자, 그리고 여기도 우선순위 좀 높여서 여기도 빨리, 여기도 자동화 시켜버리자. 전부 다 싹 다 자동화 시킵시다. 됐어. 요렇게 해주고, 자, 잔 거 끝내고, 그리고 얘는 아직도 2.9도야? 야, 이거 물을 지금, 물 온도 높이기 되게 힘드네. 물 관리 잘해야 될 것 같아요. 얼음꽃도 심어주고 하니까 아마 그런 것 같은데. 자, 여기도 손세정제 가고요. 여기도 표백석 갖다 놓고. 표백석이 우리가 얼마나 있죠? 스무성 광물 1300이나 있네. 표백석 맞네. 괜찮네. 고수의 손길. 아, 그쵸. 다해 갑니다. 이제 진짜 많이 했어요. 예. 그리고 여기도 이거 여기 지금 약간 돌잖아요. 위치가 좀 돌잖아요. 이것도 싹 바꿔주죠. 나중에 이제. 자, 요것도 세면기도 지워주고, 세면기도 이제 요걸로, 요 자동 세면기로 바꿔줍시다. 의학에 있죠? 여기서 싱크 요걸로. 자, 이렇게 가지고 배관에서 액체관. 자, 액체관 연결해주고요. 좋아. 야, 진짜 오래 살 수 있다. 여기도 됐고. 자, 좋아요. 여기 이제 압축 저장고 요것만 좀 조심하자. 슬라임 창고 하나 가줄게요. 이따가 여기 정리만 좀 끝나면은. 여기 정리가 빨리 끝나야 되는데 언제 정리하려나. 아, 지금 조금씩 정리는 하네요. 애들이 정리 조금씩은 하는데, 내 생각에 요게 여길 좀 정리해서 여기 길을 좀 좀 뭐랄까, 이 이동 루트를 좀 단축시켜주죠. 동선이 지금 이렇게 돼 있잖아. 이렇게 돌게 돼 있잖아. 동선도 단축 좀 해줄게요. 네, 여긴 자꾸 여기 올라가나? 여기는 석탄 때문에 있는 건가? 아, 여기다 뭘 자꾸 넣네. 여기도 여기까지 와서 넣을 필요 없는데.
석탄을 일단 넣고 석탄도 있고 석탄집 몇 개야? 66톤? 석탄 이제 거의 다 써간다. 석탄도 제가 100톤까지 캤었는데 66톤까지 줄었죠. 자 이제 슬슬 아래로 가서 천연가스 팔 때가 돼갑니다. 자 이제 슬라임 창고를 따로 갈게요. 여기다가 어디다 갈 거냐면은 여기 온도 여기서 광물 소독기 자 하나 둘 세 개 가고요. 그 다음에 여기다가 배관 통풍 가스관 아 계속 이게 염소가 이쪽으로 나와서 이거 이제 없애. 여기 철거 가스관 다 없애. 가스관 이거 없애고 이쪽에 균 다 없어졌죠. 거의 다 없어졌죠. 균이야 뭐 이제 거의 없어진 거나 마찬가지고. 자 여기다가 이제 자 여기다가 압축 저장고를 가고 슬라임을 다 이쪽으로 넣을게요. 이제 그리고 가스관을 여기로 내려. 이렇게 자 그리고 가스관 철거해. 여기 철거 좋아요. 자 이거 우선순위 여기 높여서 빨리 슬라임은 무조건 다 이쪽으로 넣어버리자고. 뒤쪽에서 장식 조각상 하나 가고 그리고 캔버스 3개 가고 여기 오염된 산소 나올 수 있으니까 산소 정화기 하나 가고. 됐어. 이제 슬라임을요 여기 있는 이 유기물에서 슬라임을 다 빼줘요. 복사해서 붙여놓습니다. 여기를 슬라임이 다 나오잖아요. 그러면은 여기를 슬라임 유기물에서 슬라임만 찍고 7순위로 해서 여기를 복사해서 붙여놓습니다. 이러면 슬라임을 다 이쪽으로 넣을 거예요 애들이. 자 그렇게 하면서 왔다갔다 하면서 계속 돌리니까 슬라임 이거 청소하니까. 자 이 점액폐균 있는 거 싹 다 없애줄게요. 좋아. 아 지금 슬라임 계속 여기 돌리고는 있는데 계속 요러네. 그럼 또 방법이 있지. 이거를 치워. 아니야 일단 슬라임 넣고 돌려 최대한. 이거를 내 생각에 얘를 있잖아요 광물 소독기를 놓고 슬라임을 옆으로 이렇게 놔버리는 거지. 그러면 계속 돌릴 거 아니야? 왔다 갔다 해주면서. 자 그렇게 슬라임을 없애버리자고. 좋아. 그런 방법이 있네. 이걸 또 잘 지우고 여기도 광물 소독기를 가. 자 복사해서 붙여 넣어요. 자 여기도 지금 점액폐균 들어있죠 지금. 자 그치. 한번 지금 여기 슬라임 빼가지고 지금 난리가 났네. 여기 소독 한번 해줘. 소독해주고 여기도 소독해. 좋아. 요게 지금 여기서도 슬라임 빼니까 이거 한번 소독해줘. 자 여기 요걸 빨리 빼주고 싶은데 나는 사실. 자 그리고 여기다가 또 소독기를 또 갑니다. 자 온도 자 광물 소독기를 여기로 가요. 뭘 자꾸 이렇게 소독을 할까? 이거 다 슬라임 소독하는 거지. 그런가? 맞나? 여기도 우선순위 좀 높여주고. 여기 우선순위가 낮네. 여기도 좀 높여줘요. 자 됐어. 좋아 잘 크고 있어. 염소 많이 줄었죠? 봐봐 염소가 점점 없어진다니까? 이상하게? 오염된 산소를 닿으면 없어지는 것 같아요. 자, 이쪽에 있는 점액폐균은 이제 점액폐균 덩어리들은 싹 다 없애버렸어 내가. 좋아. 슬라임도 이쪽에 이제 슬라임 있는데 여기는 이제 이쪽으로는 안 볼 겁니다. 여기도 싹 정리해주죠. 자 여기 타일로 막아버리죠. 여기 때 똥물이 좀 빠지겠네.
잠깐만 똥 빠질 거니까 여기 좀 치워. 여기를 잠깐만요. 여기를 취소하고. 자 여기도 좀 캘게요. 여기까지. 자 됐어. 자 와 깨끗하다. 아 그쵸, 뭔가 여기 엄청 더러웠었는데 다 정리됐죠 이제. 심석도 좀 캐고 싶은데. 자 여기를 어떤 식으로 슬라임을 정화를 하냐면은 요런 방법이 있을 것 같아 내 생각에. 광물 소독기를 또 이렇게 가요. 이제 양쪽으로 풀어줬다가 옮겼다가를 반복하는 거죠. 그럼 슬라임이 이렇게 좀 없어지지 않을까? 자 이것도 없애줘 빨리. 자 통풍. 자 가스관 연결해주고요. 연결해주고, 그리고 여기다가 다시 또 압축 저장고를 또 가. 자 그리고 여기도 여기 망사 타일로 끝에는. 그리고 장식 빈캔버스. 자 이거 우선순위를 또 높입니다 여기를. 자 6으로 됐어. 자 좋아. 아 좋네요. 좋아. 얘는 지금 안 도나? 아 지금 압력이 낮구나. 1500. 여기는 압력 높아질 때만 돌게 만들어 놨으니까 여기는 알아서 돌 거고요. 자 온도 한 번만 확인해 보죠. 온도 지금 여기가 차갑고 여기는 뜨겁고, 그러면은 이제 여기는 온도가 6도. 자 여기 전해줘. 여기 전해줘 2개 꺼주겠습니다. 자 이거 꺼줘요. 자 비활성화 됐어요. 자 산소 괜찮고 이거 항상 뜨더라고. 그리고 회로 과부하 어디야? 회로가 과부하가 걸려 벌써? 어디? 전기가 얘 돌리면 과부하야? 어허 잠깐만, 이게 얘가 어디로 가는 거였지? 가스필터. 얘는 산소 빼는 역할이고, 여기를 자체 전기로 쓸까? 회로가 여기 과부하가 걸리면은 여기 녹조 탈산기 안 쓰죠? 비활성화에 전기를 좀 꺼줍시다. 전기 꺼주면 되겠지 뭐. 전기 꺼주고 여기 빨리 정리합시다. 자 이거 제 생각에 이걸 있잖아요, 이걸 복사해서 일로 놔. 그리고 얘를요 다시 꺼버려. 꺼서 복사해서 이렇게 놓잖아? 그 슬라임 다 떨구잖아요? 슬라임이 다 떨궈지죠? 그 다음에 이걸 정리를 하는 거지. 이렇게 정리를 해. 정리시키면은 얘를 또 이쪽으로 갖다 놓을 거 아니야, 슬라임을. 그러면서 또 소독을 하겠죠. 자 이렇게 하는 거지. 이렇게 왔다 갔다 시키면은 슬라임이 다 소독이 되지 않을까 싶네요. 자 이런 식으로 슬라임을 싹 다 소독을 시켜버리자고. 여기 슬라임 정화 시설입니다. 여기는 이름하여. 자 여긴 놔둬. 자 요것도 심석도 없애버리자. 심석 없애서 좀 깔끔하게 정리해버립시다. 역시 듀플은 굴려야. 그치? 봐봐 이제 반대로 갖다 놓죠. 이제 이거를 갖다가 이쪽으로 집어넣죠. 집어넣으면서 소독하는 거죠. 이렇게 여기로 갖다 놓잖아. 그리고 또 여기서 또 이제 또 그 점액팩은 또 생기잖아. 그럼 또 반대로 또 넣어. 계속 갖다 반대로 하는 거지. 반복하는 거죠. 무한반복. 여기에 이제 슬라임 안 들어가지. 그치? 여기 슬라임 없고, 여기도 슬라임 없고, 여기도 슬라임 안 들어가죠. 슬라임 무조건 이쪽으로만. 됐어. 자 그리고 소독 할 필요 없네요. 좋아요. 자 여기 다 됐고, 창고도 지금 깔끔하죠? 좋아요. 이게 오염된 물 10도 11도. 자 이제 이거 다 꺼줍니다. 자 물 좀 아껴 쓰죠. 그리고 곤죽 제조기도 꺼. 비활성화해. 좋아. 아직도 점액팩이 있지. 봐봐.
그 다음에 또 굴려줍니다. 일로 보내. 없애. 자, 다시. 이거 없애. 일로 돌려봐. 귀엽다. 슬라임 빼가지고 넣는 거 봐. 아, 이거 왜 이렇게 웃기냐? 이 장치 진짜 좋네요. 자, 그러면은 균이 또 없어지고, 그럼 이제 이쪽을 또 소독해. 많이 없어졌죠? 그래서 균이 많이 없어졌어. 2000마리까지 줄었어 지금. 자, 여기도 됐어. 좋아요. 역시 좀 굴려주니까 애들 일을 열심히 하네요 이제. 문제 이제 석탄이 좀 걱정이 되는데, 석탄이 지금 이제 66톤이라 전기를 최대한 아껴야 될 것 같아요. 녹조가 많으니까 녹조를 최대한 쓰고. 이건 못 올리는 거야? 광물 소독기에서 뭘 소독을 하고 지나가는 거지? 자, 애들 다 씻고. 좋아요. 염소요? 아, 여기서 빨고 있어서 그래 얘가. 네, 정리해줍시다. 자, 석탄을 해치로 키우자고요. 그 여기서 그냥 해버릴까? 여기서 슬라임을 놔둬가지고 사암 체크 풀어서 석탄이야 만들면 알아서 만들잖아. 아, 그쵸, 그렇게 해도 되죠. 이미 얘네도 만들고 있어. 그쵸? 예. 해치 나중에 양식해 주려고 하는데, 근데 석탄이 많이는 안 나와서. 저 회픽은 많이 줄었다. 이거 한번 다시 돌려볼까요? 한 번 더 돌려보자. 한 번만 더 돌리자. 재밌어. 얘네 노가다 하는 게 너무 재밌어. 얘들아, 넣어라 절로. 슬라임 다 돌려라. 그치? 소독해라. 야, 거의 없어졌어 병균 이제. 그쵸, 일로 넣었다가 절로 넣었다가. 아, 병균 많이 없어졌어요. 근데 봐봐, 조맥병균 진짜 많이 줄었어. 봐봐, 표면에 지금 200마리밖에 없어 조맥병균이. 왜 뭐하는 거냐고요? 아니, 여기 얘네가 가끔씩 소독을 안하고 슬라임을 그냥 넣어요 막. 그래가지고 슬라임을 이쪽에서 이쪽으로 옮기는 거지. 그럼 여기 옮기다가 한번 소독할 거 아니에요? 그리고 다시 이쪽에서 이쪽으로 옮기는 거죠. 제가 군대 갔을 때 행정보호관이 저기 산꼭대기에 있는 그 뭐야, 블록 있잖아, 블록. 그 콘크리트 블락, 그거를
산 아래로 다 옮기라는 거야. 그래서 다 옮겼더니 다음날 되니까 다시 산 위로 옮기래. 그래서 내가 아 이런 게 왜 필요한가 했는데 이제서야 그 행정보호관의 그 마음을 이해할 수 있습니다. 바로 이렇게 듀프는 굴려줘야 되기 때문이죠. 군인도 굴려줘야 되듯이 듀플도 굴려줘야 되죠. 자. 아 그거 옮기면 진짜 허리 빠개지는 줄 알았어 진짜. 왜 이딴 짓을 하나 했는데 다 이유가 있었어 모든 일에는. 아 그래요? 아이고 일 치르시고 구우코님 예, 잘 마무리 하시길 바랍니다. 예. 자 여기도 지워주고 이제 심석 여기 뚫어줄게요 여기. 자 아니 뭐 자주 안 오셔도 되니까 일단 1부터 좋은 일부터 가족들이 먼저니까요. 자, 여기도 다 지워주고 그래도 이렇게 들려주셔서 마음씨가 참 이쁩니다. 그만 말감. 이렇게 이 그 균이 빠진 곳 있죠. 이런데 색깔이 이렇게 누리끼리해지더라고. 이렇게 힘의 가리 하나도 없이. 자, 야 이제 여기 정리한다 이제. 애들 이제 여기 정리해. 자. 여기도 캐고 여기도 캡시다 이제. 야 이거 한참 걸렸네 여기까지 하는데. 슬라임이 지금 14톤이야 녹조가 12톤 석탄이 지금 6톤 석탄 계속 나오네. 지금 요 해치들이 먹을 게 있어서 그런가봐. 이걸 좀 빼봐 요거를. 그치 여기도 이렇게 해서 자 이렇게. 안녕하세요. 출석 어제 것까지. 네 란사이님 야 어서오세요. 반갑습니다. 열심히 옥시즌 하고 있습니다. 야. 압축 저장소에 얼마 들어가냐고. 2만 킬로 들어가네. 2만 킬로. 여길 좀 캐서 여기다 벽 좀 세울게요 저는. 자 이산화탄소 모인데 버섯 농사 하자고요? 여기에? 여기? 가능할 듯요. 잠깐만. 근데 내가 왜 얘 이렇게 돌렸냐? 자. 그래, 이산화탄소에다 키우자, 여기다가. 잘라주고. 자. 가스관 치워주고. 여기 버섯 농사 해보자. 탄소 정화기 없애주고. 자. 없애주고. 이거 정리하고. 버섯 좀 키워보자. 이거 많이 키울 거 아니니까. 아, 여기? 여기다 키우면 되죠, 여기 밑에. 밑에 키워도 되죠. 예. 사람들 많네요. 아무래도 화요일까지 있으니 다시 보기로 봐야겠어요. 아, 네. 또 언제든지 방송하고 있으니까. 예. 일 잘 치르시고 네, 편히 오시길 바랍니다. 여기 하자, 여기. 여기다 한번 키워볼게요. 버섯. 자, 우리의 버섯. 버섯을 이제 슬라임을 소모를 하기 때문에 버섯이 개꿀이죠. 예. 자, 이제 면역 체계 완전 관리 잘 되죠. 스트레스 관리도 다 되고. 여기 좀 캐서 옆에다 벽을 좀 세우겠습니다. 제가. 그냥 캐지 말고 그냥 벽을 세우자 그냥 여기다. 바로 세우자 그냥. 어떤 음식 쿰척거리세요? 아, 토마토 먹고 있습니다 지금. 집에 토마토 안 먹어가지고 상해가. 먹어야 돼. 자. 심어봐.
온도 어떻죠? 온도? 물 11도. 물 이제 괜찮다. 온도 잘 맞춰졌죠? 온도. 여기도. 야, 이거 4.6. 오, 야, 오염된 물 이거 식중독균 알아서 죽는다. 오, 개꿀. 이거 미온수기 안 돌려도 되죠, 이제? 자, 미온수기 안 돌려도 알아서 죽네요, 식중독균. 얼어가지고. 개꿀. 이제 잘한다, 이거. 잘하죠, 황혼버섯 잘한다. 아, 안 죽네. 아, 안 되네. 아, 뭐야. 꺼. 잘한다. 잘하네요. 네. 이렇게 해서 황혼버섯 키우자. 근데 내 생각에 제일 꿀은 여기 이렇게 이어. 그냥 황혼버섯 여기서 키우자. 이게 제일 꿀인 것 같아, 지금. 잘한다. 그치? 좋아요. 배터리 부족? 아, 이거 일부러 꺼놨어요, 기압 스위치로. 기압이 되면 돌게. 얘를 살짝 밑에다 키우면 되겠네. 그러면 요 밑에다가 통기성 타일 해가지고 이산화탄소 아래로 가라앉게 한 다음에 여기다가 밀폐객실을 만들어서 여기서 황혼버섯을 딱 키우면 딱이네요. 오, 자리 좋네. 자, 일단 타일 가고. 괜찮네. 황혼버섯 키워줍시다. 이렇게. 좋아. 그러면은 어디서 키울까요? 황혼버섯은 여기서 키우는 게 제일 낫겠죠? 황혼버섯을 키웁시다. 우리 얘도 제거하고. 왜냐면 또 그 뭐야, 어차피 슬라임은 여기서 갖고 오거든. 그러니까 여기서 키우자. 자, 타일을 이렇게 갑니다. 여기 요것도 빼줍시다. 자, 여기도. 여기 또 우리 석탄이 있죠. 자, 온도가 36도 괜찮아. 자, 200일차. 오, 야, 200일이야. 와, 여러분들 우리 벌써 200일입니다. 자, 좋아. 여기 근데 크게 키우지 말고 조그맣게 합시다. 시간만 오래 걸리니까. 자, 이렇게 해서 여기를 황혼버섯을 이쪽에서 키워주겠습니다. 여기 버섯방 여기. 와, 이렇게 해주고, 여기다가 어딨어, 재배 식량에서 재배대. 그래서 이렇게 뭐 열어놔. 일단 바로 안 가니까. 자, 그리고 이제 밑으로 이제 파야죠. 얼마 안 남았어. 이제 다 했어. 여기까지만 오면 돼. 여기. 근데 여기 온도가 몇 도야? 야, 근데 여기 146도인데 여기 지금 이게 되려나? 아, 우리 그거를 좀 만들어야겠어. 슈트도 좀 만듭시다. 이제 엑소슈트 만들죠. 이제 지금 석탄이 67kg. 석탄도 좀 아껴 써야 되고 전기 좀 아껴 씁시다. 이게 계속 살았다 죽었다 하는 게 지금 이산화탄소, 지금 기압이 계속 빠져서 그러는데, 여기다 이제, 자, 이거를, 자, 이제 자동으로 해놓고 취소합니다. 자, 이렇게 해놓고 여기를 이제 통기성 타일로, 자, 요렇게 내려줘요. 자, 여기 정리 한번 해서 여기 쌀데없는 거 다 빼주고. 그치? 좋아. 엑소슈트 갑시다. 자, 이쪽에 이제 그러면은 수경 재배를 좀 할게요. 여기다가. 자. 아, 이건 못 없애나 지금? 수경 재배를 이쪽으로 해줍시다. 이거 없애주고, 수경 재배 많이 안 필요하거든요. 요정도? 요정도 해서 요정도 방만 만듭시다. 자, 그리고 여기도 한번 싹 정리하자. 자, 얘들아, 여기도 이렇게 정리해서 이거 파주고, 여기도 4칸이 기준이니까 하나 둘 셋 넷. 여기도 이렇게 해서 정리해줍시다. 타일. 자, 이렇게 정리해주고 사다리 내려주고. 됐어. 자,
좋아 좋아. 지금 슬라임 여기 많이 더럽니? 아니야 안 더러워. 이제 슬라임 보세요. 이제 점액폐균 다 죽지 않았습니까? 자, 이 심석도 이제 다 캤고 여기 이산화탄소 내려올 거예요. 여기 이산화탄소 이쪽으로 빼주고 이제 여기다 이산화탄소 방을 만들어서 요 황혼버섯을 이제 키워주겠습니다. 좋아 좋아. 황혼버섯은 이산화탄소만 있으면 되지. 근데 이건 뭐 나와? 아, 버섯 나오네. 그냥 먹을 수 있는 버섯. 자, 씨앗 수확 확률 33%. 진눈깨비 밀씨 엄청 많다 지금. 관목화 씨앗은 이제 어떻게 키워요? 오염된 산소로 키워? 아, 이산화탄소 되네. 물이 필요하구나. 관목화 씨앗 좀 많이 좋아졌다. 도털 열매, 농장구역. 자, 이제 음식도 좀 좋은 거 먹일 수 있죠. 여기 황혼버섯 이거 다 크긴 클라나 모르겠다. 일단은 이산화탄소 밑으로 빠질 때까지 천천히 기다려 줍시다. 한참 걸리겠죠. 자, 그러면 이쪽에 이제 엑소슈트 준비해야 됩니다. 자, 여기다가 저 타일 이거 정리해. 자, 이거 정리하고 정리해주고 도털 관목화 빼주고 그리고 여기 막아주고. 자, 그 다음에 자 이제 엑소슈트 가야 되기 때문에 잠깐만, 우리 근데 이 씨앗이 있긴 있나? 수경재배 타일 어떻게 하더라? 잠깐만요. 자, 재배에서 식량에서 수경 타일이죠. 요거 맞죠? 자, 여기서 여섯 개 정도 될 것 같은데? 6개만 있어요. 많이 그렇게 안 필요해서. 자, 그 다음에 배관에서 요걸 먼저 쓸게요. 일체 펌프 이걸 먼저 씁시다. 여기 하나. 이거 물을 빨리 써버리죠. 이렇게 해서 있나요? 근데? 여기 있다. 골무갈 때 있네. 자, 복사해서 여기다 놓고 전기 연결해주고. 자, 됐어. 골무갈 때 복사 붙여놓기. 됐어. 골무갈 때 키워줘요. 이제 관계시요 체온? 온도 몇 도인데? 잠깐만, 21도에서 30도? 잠깐만, 그러면 온도를 좀 맞춰줘야겠는데? 온도 여기다가 저거 갑시다. 저거 하면 되겠다. 난방기 하나 갑시다. 자, 난방기를 여기다 가지고 단열 타일을 좀 갑시다. 단열 타일 가가지고. 자, 팔로우 맞습니다. 여기는 안 가도 될 것 같아. 여기는 어차피 따뜻해서. 자, 여기도 안 가도 되고 단열 타일 이렇게 해서 여기 위쪽은 어차피 두 겹이라 괜찮고. 자, 수동 에어로. 자, 그럼 여기를 통기성 타일로 놔요. 자, 통기성 타일로 놓고. 자, 그 다음에 에어록 2개 여기 에어록 가고. 자, 그 다음에 단열 타일 가지고 여기도 에어록 가고. 자, 그리고 우선순위 높여줘요. 자, 우선순위 6으로 높입니다. 자, 6으로 높여주고. 그리고 배관, 액체관. 자, 액체관 이어주고. 됐어. 자, 우선순위 다시 높여줍니다. 높여주고. 온도가 몇 도부터 몇 도라 그랬죠? 36도까지. 자, 그리고 여기 전기 연결해야죠. 자, 전기 됐어. 자, 내일 되면은 여기 일할 수 있을 거야. 골무 갈 때. 자, 그럼 이제 엑소슈트 제작도 해야죠. 자, 여기서 하면 될 것 같아요. 이 바로 옆에. 자, 여기서 이거 없애주고. 됐어. 이 바로 옆에서 엑소슈트 제작해 주겠습니다. 기초 됐어. 기초에서 요거 가지고. 자, 그리고 여기다가 장식 요거 하고. 엑소슈트 제작 의학에 있나요? 연구에 있나요? 자, 여기 있네요. 엑소슈트 포지 요거 가요. 그리고 여기도 전기가 필요합니다. 아, 전기 많이 먹네. 이거 전기 끊어지는 거 아니겠지? 은근 많이 먹는데? 아, 근데 여기 은근 전기 쓰는 게 별로 없어서 괜찮을 거예요. 이 정도. 자, 엑소슈트 포지 짓고요. 자, 일단 실내 난방기 돌아갑니다. 골무 갈 때. 지금 온도가 26도. 자, 이걸 한 30도 정도까지 맞춰주면 되죠. 자, 온도 저거를 놓읍시다. 자, 여기다가 이걸 그냥 놓지 말고 어딨어? 저거 가자.
여기로는 어차피 여기 통해서만 가니까 상관없고, 여기서는 상관없으니까 잠깐만. 온도 스위치를 갈게요. 자, 전기에서 관계 시설이 없네. 자, 스위치를, 온도 스위치를 전환해서 전기를 끊어주고, 자, 전선 끊어주고, 그리고 다시 전선을 여기를 통해서 가게 해주죠. 이렇게. 자, 그리고 우선순위를 높여줍니다. 자, 여기 좀 구로해서 빨리 좀 해봐, 얘들아. 여기 액체를 안 주니? 이거 왜 안 짓죠? 없애봐, 얘들아.